야외 활동을 따뜻하게 즐기실 수 있는 아이템을 소개합니다. 캠핑이나 낚시를 하실 때 추위로 불편함을 느끼셨던 분들, 그리고 이동이 쉬운 난방 솔루션을 찾고 계신 분들께 딱 맞는 제품이에요. 리프팅 가능한 등유 스토브인데요. 간편하게 이동할 수 있고 강력한 난방 성능으로 캠핑, 바베큐, 얼음 낚시 같은 추운 날씨에서도 문제없답니다. 특히 오일 버너 모델의 특별한 설계 덕분에 최대 효율로 적정 온도를 유지할 수 있어요. 실제 사용 후기를 보면 추운 날씨에도 따뜻해서 좋았다라는 의견들이 많더라고요. 이제 이 등유 난방 스토브로 어디서든 따뜻한 시간을 누려보세요.